สวัสดีครับ เอฟซี พี่น้องเกษตรกรชาวนาทั่วประเทศ ราคาข้าวพี่น้อง ตอนนี้นี่ราคาข้าวเนาะครับเนาะ พยากรณ์บ่ได้ลงให้หลายมื้อแล้ว โอ้ เป็นอาทิตย์แล้วเฮ้อ แต่ว่าราคาข้าวบ่อยู่นิ่งเด้ ราคาข้าวมีแนวบวกพี่น้อง ดีขึ้น ดีขึ้นเนาะครับเนาะ ราคาข้าวขยับขึ้นเบิดเลย ก็ถือว่าเป็นความโชคดีของเกษตรกรชาวนาแหละ โดยเฉพาะข้าวนาปลังเด้พี่น้อง ข้าวนาปลัง ตอนนี้นี่เอาข้าวนาปีซะก่อนเนาะ ข้าวนาปีตอนนี้นี่ เมื่อวานพ่อลุงเพิ่นไปขาย โอ้ แสนละ 2,100 แล้วเนาะครับเนาะ แสนละ 2,100 ราคาข้าวแห้ง ข้าวหอมมะลิ 105 หรือว่าข้าว กข 15 นี่ ที่เป็นข้าวแห้ง ความชื้นบ่เกิน 15 เปอร์เซ็นต์ ตอนนี้นี่อยู่ในมือเกษตรกรชาวนาเหลือบ่หลายเนาะครับเนาะ ส่วนมากจะไปอยู่ในมือนายทุนเบิดแล้วล่ะ แสนละ 2,100 เท่ากับว่าแสนหนึ่งมี 120 กิโล ก็ลองมาบวกหารลบเบิ่ง เดี๋ยวพยากรณ์สิเฮ็ดให้เบิ่ง ตก ในเมื่อพยากรณ์บวกลบคูณหารแล้วเนาะครับเนาะ เอา 2,100 ตั้ง แล้วก็เอา 120 กิโล แสนหนึ่งมี 120 กิโล เอามาหารบัดนี้ ตกกิโลละ 17 บาทพี่น้อง ตกกิโลละ 17 บาทจุดห้า 17 บาทครึ่งพุ้นเด้ เกือบ 18 บาทแล้ว ตันหนึ่ง ราคา 17,500 บาทเด้ ราคาข้าวแห้งเนาะครับเนาะ ตอนนี้เนี่ย ซุปีนี่บ่เคยฮอดเด้พี่น้อง บ่เคยฮอด เต็มที่ก็ 2,000 ปลาย 40 จังซี่นี่ 40 สตางค์ 2,040 2,030 2,020 สูงสุดแล้วเด้นี่ แต่ว่าปีนี้นี่ขึ้นมา 2,100 ต่อ 1 แสน ตกกิโลละ 17 บาท 50 สตางค์ ตันละ 17,500 บาทถ้วนเด้ อันนี้ราคาต่อตันเด้พี่น้อง ราคาต่อตัน ทีนี้ข้าวนาปลังล่ะ ข้าวนาปลังที่เกษตรกรชาวนาเฮามีอยู่ในมือตอนนี้ ก็ทั้งข้าวสดแล้วก็ข้าวแห้งเนาะครับเนาะ ราคาขยับขึ้นเบิดอยู่ ราคาขยับขึ้นเบิดเลย ทั้งข้าวสดแล้วก็ข้าวแห้ง แต่ว่าอันนี้เป็นรายงานจากสมาคมโรงสีข้าวไทย เมื่อวันที่ 19 ที่ผ่านมาเนาะครับเนาะ พยากรณ์สิพาไปเบิ่ง อันนี้ราคาจากสมาคมโรงสีข้าวไทย ที่เป็นรายงานราคาข้าวเปลือกทั่วประเทศ ประจำวันศุกร์ที่ 19 ธันวา 2568 พี่น้อง ราคาข้าวเปลือกเจ้าเนาะครับเนาะ ข้าวเปลือกเจ้า มีรายชื่อจังหวัด แล้วก็ราคาความชื้น 15 เปอร์เซ็นต์ ต่อตันก็คือข้าวแห้งเนาะครับเนาะ แล้วก็มีความชื้น 25 เปอร์เซ็นต์ ต่อตันก็มี ก็คือเกี่ยวแล้วขายเลยนะครับนะ แต่ให้เป็นข้าวเหลืองสุกเหลืองเด้อพี่น้องเด้อ ถ้าเกี่ยวขายเนี่ย ข้าวนาปลังเนี่ย บ่แม่นว่าติดเขียวติดหยังนี่ อันนี้นี่บ่ต้องฟ้าวก็ได้แล้ว เพราะว่าตอนนี้บ่มีฝนบ่มีน้ำแล้วเนาะครับเนาะ อย่าไปเกี่ยวติดเขียว ให้มันสุกเหลืองงามๆ แล้วไปขายได้ราคาพี่น้อง ได้ราคา สีเขียวนี่ สีเขียวอ่อนนี่เป็นราคาที่ขยับขึ้นเบิดเลย ทั้งราคาข้าวสดแล้วก็ข้าวแห้งเนาะครับเนาะ สีเขียว แต่เป็นสีดำนี่ถือว่าเป็นราคาคงที่เนาะครับเนาะ มาเบิ่งกันจังหวัดกรุงเทพฯ พี่น้อง กรุงเทพฯ มหานครนี่ ในเขตกรุงเทพฯ และปริมณฑลเนาะครับเนาะ รับซื้อข้าวความชื้นบ่เกิน 15 เปอร์เซ็นต์ รับซื้ออยู่ที่เริ่มต้น 7,600 บาทถึง 8,000 บาทต่อตันเด้ อันนี้ข้าวแห้งความชื้นบ่เกิน 15 เปอร์เซ็นต์ ส่วนความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ตันละ 6,400 ถึง 6,800 บาทต่อตัน ในส่วนของจังหวัดกาญจนบุรีพี่น้อง กาญจนบุรีรับซื้อราคาคงที่อยู่ เริ่มต้นรับซื้ออยู่ที่ 7,800 บาทถึง 8,200 บาทต่อตัน ความชื้น 15 เปอร์เซ็นต์ ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,600 บาทถึง 7,000 บาทต่อตัน ส่วนจังหวัดฉะเชิงเทราพี่น้อง ข้าวแห้งความชื้นบ่เกิน 15 เปอร์เซ็นต์ รับซื้อเริ่มต้นอยู่ที่ 7,400 บาทถึง 7,800 บาทต่อตัน ข้าวแห้ง 7,000 8,000 แล้วเนาะ ในส่วนของความชื้น 25 เปอร์เซ็นต์ รับซื้อเริ่มต้นอยู่ที่ 6,400 บาทถึง 6,600 บาทต่อตัน ก็ถือว่าราคาขยับขึ้นมาเบิดแล้วล่ะ ตะกี้มัน 4,000 5,000 แค่นั้นเด้พี่น้อง เนาะครับเนาะ ราคาข้าว 4,000 ปลาย 5,000 จังซี่นี่ ราคาข้าวนาปลังอะ แต่ว่าตอนนี้นี่ แต่ว่ามันก็ยังบ่ทันฮอด 8,000 หรือว่า 10,000 เนี่ย ถ้าเป็นข้าวแห้งก็จะฮอดอยู่ 8,000 แต่ว่าเป็นข้าวสดก็ 6,000 ขึ้นละเนาะครับเนาะ 6,000 ขึ้น ต่อตันเนี่ย จังหวัดชัยนาทพี่น้อง ข้าวแห้งความชื้นบ่เกิน 15% รับซื้อเริ่มต้นอยู่ที่ 7,600 ถึง 8,000 บาทต่อตัน ความชื้น 25% รับซื้อเริ่มต้นอยู่ที่ 6,400 บาท ถึง 6,800 บาทต่อตัน นครนายก ความชื้น 15% รับซื้อเริ่มต้นอยู่ที่ 7,400 บาท ถึง 7,800 บาทต่อตัน ความชื้น 25% รับซื้อเริ่มต้นอยู่ที่ 6,200 บาท ถึง 6,600 บาทต่อตัน จังหวัดนนทบุรีรับซื้อข้าวแห้งความชื้น 15% รับซื้อเริ่มต้นอยู่ที่ 7,800 บาท ถึง 8,200 บาทต่อตัน ความชื้น 25% รับซื้อเริ่มต้นอยู่ที่ 6,600 บาท ถึง 7,000 บาทต่อตันเด้ ก็ถือว่า 7,000 อยู่เด้ นครปฐมพี่น้อง นครปฐม ความชื้น 15% รับซื้อเริ่มต้นอยู่ที่ 7,700 บาท ถึง 8,100 บาทต่อตัน ความชื้น 25% รับซื้อเริ่มต้นอยู่ที่ 6,700 บาท ถึง 6,900 บาทต่อตัน ปทุมธานีนี่สีเขียวขึ้นมาแล้วเนาะ สีเขียวอ่อนขึ้นมาแล้ว ราคาข้าวขยับขึ้นมา ให้มันเป็นสีเขียวเบิดเนาะ ราคาข้าวให้มันขยับขึ้นไปเรื่อยๆ ความชื้น 15% ปทุมธานีรับซื้อเริ่มต้นอยู่ที่ 7,600 บาท ถึง 8,000 บาทต่อตัน ความชื้น 25% รับซื้อเริ่มต้นอยู่ที่ 6,400 บาท ถึง 6,800 บาทต่อตัน เพชรบุรี รับซื้อความชื้น 15% รับซื้ออยู่ที่ 7,700 บาท ถึง 8,100 บาทต่อตัน ความชื้น 25% รับซื้ออยู่ที่ 6,500 บาท ถึง 6,900 บาทต่อตัน ลพบุรี ความชื้น 15% รับซื้อเริ่มต้นอยู่ที่ 7,200 บาท ถึง 7,600 บาทต่อตัน ความชื้น 25% รับซื้อเริ่มต้นอยู่ที่ 6,000 ถึง 6,400 บาทต่อตัน สิงห์บุรี ความชื้น 15% รับซื้อเริ่มต้นอยู่ที่ 7,800 บาท ถึง 8,200 บาทต่อตัน ความชื้น 25% รับซื้ออยู่ที่ 6,600 บาท ถึง 7,000 บาทต่อตัน สุพรรณบุรี ความชื้น 15% รับซื้อเริ่มต้นอยู่ที่ 7,700 บาทต่อตัน ถึง 8,100 บาทต่อตัน ความชื้น 25% รับซื้อเริ่มต้นอยู่ที่ 6,500 ถึง 6,900 บาทต่อตัน พาไปดูราชบุรีพี่น้อง ราชบุรีรับซื้อข้าวความชื้น 15% รับซื้อเริ่มต้นอยู่ที่ 7,600 บาท ถึง 8,000 บาทต่อตัน ความชื้น 25% รับซื้อเริ่มต้นอยู่ที่ 6,400 ถึง 6,800 บาทต่อตัน อยุธยา ความชื้น 15% รับซื้อเริ่มต้นอยู่ที่ 7,500 ถึง 8,100 บาทต่อตัน ความชื้น 25% รับซื้อเริ่มต้นอยู่ที่ 6,500 ถึง 6,900 บาทต่อตัน กำแพงเพชร ความชื้น 15% รับซื้อเริ่มต้นอยู่ที่ 7,300 บาท ถึง 7,700 บาทต่อตัน ความชื้น 25% รับซื้อเริ่มต้นอยู่ที่ 6,100 ถึง 6,500 บาทต่อตัน พิจิตร พิจิตร ราคาข้าวขยับขึ้นมาแล้วเด้อ พิจิตร ความชื้น 15% รับซื้อเริ่มต้นอยู่ที่ 7,500 ถึง 7,900 บาทต่อตัน บ่ฮอด 8,000 เนาะ ความชื้น 25% รับซื้อเริ่มต้นอยู่ที่ 6,300 ถึง 6,700 บาทต่อตัน นครสวรรค์ ความชื้น 15% รับซื้ออยู่ที่ 7,600 ถึง 8,000 บาทต่อตัน ความชื้น 25% รับซื้อเริ่มต้นอยู่ที่ 6,400 ถึง 6,800 บาทต่อตัน พิษณุโลก ความชื้น 15% รับซื้อเริ่มต้นอยู่ที่ 7,300 ถึง 7,700 บาทต่อตัน ความชื้น 25% รับซื้อเริ่มต้นอยู่ที่ 6,100 ถึง 6,500 บาทต่อตัน เพชรบูรณ์พี่น้อง ราคาพุ่งพรวดขึ้นมาเลย เพชรบูรณ์นี่สูงกว่าหมู่เลย ความชื้น 15% ข้าวแห้งรับซื้อเริ่มต้นอยู่ที่ 8,000 ถึง 8,400 8,400 บาทต่อตัน ก็ถือว่าสูงกว่าหมู่เด้พี่น้องนี่ สูงกว่าหมู่เลยเนาะครับเนาะ 8,400 นี่ถือว่าสูงกว่าหมู่เลย ความชื้น 25% ข้าวสดรับซื้ออยู่ที่ 6,800 ถึง 7,200 บาทต่อตันน่ะ โอ้ ก็ถือว่า โอ้ หลาย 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 อุตรดิตถ์ ข้าวแห้งความชื้น 15% รับซื้ออยู่ที่ 7,600 ถึง 8,000 บาทต่อตัน ความชื้น 25% รับซื้อ 6,400 ถึง 6,800 ต่อตัน นครศรีธรรมราชบ่มีรายงานเข้ามา น่าจะเบิดแล้วแหละเนาะครับเนาะ ทีนี้พาไปเบิ่งราคาข้าวเปลือกหอมมะลิเนาะครับนะ ข้าวเปลือกหอมมะลิปี 67/68 ปี 67/68 เนาะครับเนาะ อันนี้เป็นข้าวเก่าเด้อพี่น้องเด้อ ข้าวเก่านี่ ข้าวเก่าเพิ่นก็ยังรับซื้ออยู่เด้ มีสองจังหวัดที่ส่งราคาเข้ามาก็คือบุรีรัมย์ บุรีรัมย์รับซื้อตันละ 16,200 ถึง 17,000 โคราชรับซื้ออยู่ที่ 16,000 ถึง 16,500 เด้อ อันนี้ข้าวแห้งเนาะ ข้าวเก่าเนาะครับเนาะ ข้าวหอมมะลิ ข้าวเก่า ในส่วนของข้าวใหม่พี่น้อง ข้าวใหม่ปี 68/69 ข้าวหอมมะลิ ข้าว 105 ความชื้นบ่เกิน 15% เป็นข้าวแห้งเบิดแล้ว แต่ว่าส่วนมากจะอยู่ในมือของนายทุนโรงสีเบิดแล้วล่ะนะครับนะ สำหรับที่เกษตรกรที่วัดเล้าวัดหยังก็จะมีข้าวอยู่ในมืออยู่ เพราะว่าโครงการตอนนี้เห็นทางผู้นำชุมชนแถวบ้านพ่อใหญ่การนี่กำลังประกาศเด้ กำลังเพิ่งจะประกาศเนาะครับเนาะ แต่ว่าปีนี้นี่ เดี๋ยวพ่อใหญ่การจะมาเล่าให้ฟังเรื่องรายงานเรื่องราคาข้าวให้มันแล้วซะก่อนเนาะครับเนาะ ข้าวแห้งพี่น้อง ข้าวเปลือกหอมมะลิ 105 ปี 68/69 ผู้ที่มีข้าวอยู่ในมือก็ไปขายได้เด้อ ราคาขยับขึ้นเบิดคือกันพี่น้อง บุรีรัมย์ ความชื้นบ่เกิน 15% ทั้งนั้นเด้อ ข้าวแห้ง รับซื้อเริ่มต้นอยู่ที่ 16,200 ถึง 17,000 บาทต่อตัน นครราชสีมา โคราช รับซื้ออยู่ที่ 15,500 ถึง 16,500 บาทต่อตัน ร้อยเอ็ด 15,500 ถึง 16,500 บาทต่อตัน ขอนแก่นรับซื้ออยู่ที่ 15,700 ถึง 17,100 บาทต่อตัน ยโสธร 16,000 ถึง 17,500 บาทต่อตัน โอ้ ส่ำบ้านพ่อใหญ่การเนาะ ยโสธรนี่เนาะ อุดรธานีรับซื้อเริ่มต้นอยู่ที่ 16,000 ถึง 16,250 บาทต่อตัน อุบลราชธานี 16,500 ถึง 17,000 บาทต่อตัน ศรีสะเกษ 16,000 ถึง 17,500 บาทต่อตัน ราคาส่ำกัน สุรินทร์รับซื้อเริ่มต้นอยู่ที่ 15,000 ถึง 16,000 บาทต่อตัน ส่วนจังหวัดอำนาจเจริญ ไปขายเมื่อวานแบบสดๆ ร้อนๆ นี่ 17,500 บาทต่อตันเด้อพี่น้องเด้อ ราคาข้าวก็ถือว่าไปได้สวยอยู่เนาะครับเนาะ ราคาข้าว ณ ตอนนี้ มาเบิ่งข้าวเหนียวพี่น้อง ราคาข้าวเปลือกเหนียว ข้าวเหนียว ข้าว กข 6 นี่แหละนะ ตระกูล กข นี่แม่นเบิดเลย ตระกูล กข 6 นี่ ถ้าเป็นข้าวเหนียวเนาะครับเนาะ บ่ว่าต้นสูงต้นเตี้ยเอาไปขายได้ ถ้าเป็นข้าว กข เด้ กข 6 นี่ ขอนแก่นรับซื้อเริ่มต้นอยู่ที่ 12,000 ถึง 13,000 อุดรธานีรับซื้อเริ่มต้น 12,000 ถึง 13,000 คือกัน ราคาเดียวกันเนาะครับเนาะ ราคาข้าว ในส่วนของข้าวเหนียว ข้าวเปลือกเหนียว ที่บ่แม่น กข เด้อพี่น้องเด้อ ที่บ่แม่น กข ข้าวเปลือกเหนียวนี่ เป็นข้าวสันป่าตองใหม่ เชียงใหม่ จังหวัดเชียงใหม่นี่ ข้าวสันป่าตองเชียงใหม่นี่ก็คือ 12,000 ถึง 13,000 ราคาส่ำกันอยู่พี่น้อง แต่ถ้าเป็นข้าวเหนียวปนคละนี่ ข้าวเหนียวเม็ดคละ ข้าวเหนียวเม็ดคละนี่ก็ 11,000 ถึง 11,500 เออ ราคาก็ยังสูงอยู่เนาะ ราคาข้าวเหนียวเนาะครับเนาะ ในส่วนของข้าวเปลือกหอมปทุม ข้าวเปลือกหอมปทุม กรุงเทพฯ รับซื้อข้าวสดนี่ ข้าวแห้งบ่ได้รับซื้อ แต่รับซื้อข้าวสด ความชื้น 25% รับซื้ออยู่ที่ตันละ 8,800 บาทเด้อพี่น้องเด้อ ในส่วนของจังหวัดชัยนาทนี่รับซื้อทั้งข้าวแห้งแล้วก็ข้าวสด ความชื้นบ่เกิน 15% รับซื้ออยู่ที่ 10,000 ถึง 14,000 ข้าวสดรับซื้ออยู่ที่ 6,500 ถึง 9,000 บาทต่อตันเด้ ข้าวเหนียวเนาะครับเนาะ ข้าวเหนียวสดนะ สิงห์บุรี ข้าวแห้งรับซื้ออยู่ที่ 10,000 ถึง 10,300 ต่อบาทต่อตัน แต่ว่าถ้าเป็นข้าวสดรับซื้ออยู่ที่ 9,000 ถึง 9,300 บาทต่อตัน ราคาข้าวเหนียวนี่จะแพงกว่าข้าวอันนี้เนาะ ข้าวอิหยังอะ ข้าวเปลือก ข้าวเปลือกเจ้านาปังเนี่ย รับซื้อสูงกว่าพี่น้อง เอา ก็ถือว่ารายงานข้าวทุกข้าวแล้วเนาะ เอามาเว้ากันต่อพี่น้อง ในส่วนของเรื่องการทำประกันวัดเล้าเนาะครับเนาะ ในปีนี้โครงการของรัฐบาลก็ยังมีมาอยู่เด้อครับเด้อ ที่ผ่านมาก็คือสองสามมื้อที่ผ่านมาทางผู้นำชุมชนบ้านพ่อใหญ่การก็ประกาศทางหอกระจายข่าวบอกว่า ผู้ที่จะวัดเล้าเนาะครับเนาะ ก็คือว่าผู้ที่มีข้าวอยู่ในมือ เพิ่นอาศัยวัดเล้า เพราะว่าเพิ่นจะได้เงินฟรีตันละ 1,500 บาทนะ ต่อตันนะ เพิ่นได้เงินฟรี 10 ตันก็ได้ 15,000 พุ้นเนาะ เงินฟรี เงิน ธ.ก.ส. เพิ่นให้ ทางภาครัฐบาลเพิ่นแจกมา หรือว่าเพิ่นซอยมา การชะลอเข้าร่วมโครงการชะลอการขายข้าวเนาะครับเนาะ ปีนี้ ธ.ก.ส. ออกมาแจ้งกับผู้ที่จะวัดเล้าแล้วเนาะครับเนาะ ประชุมปรึกษาหารือกันแล้วว่า ให้เกษตรกรที่จะขึ้นทะเบียน เข้าร่วมโครงการชะลอการขายข้าว ใช้แอปธนาคาร เข้าง่ายพี่น้อง เข้าง่าย โหลดมาทางโทรศัพท์ แล้วก็สมัครทางโทรศัพท์ไปเลย เพิ่นว่า เสร็จแล้วก็ให้ไปยืนยันตัวตนที่ ธ.ก.ส. โอ้ย ไปกันหยาบๆ ล่ะบัดนี้ เพิ่นว่ามันง่าย แล้วประวัติการทำนิติกรรมมันก็ง่ายนะครับเนาะ รวดเร็วทันใจ บ่ต้องให้เจ้าหน้าที่ได้ออกมา 2-3 มื้อเนี่ยนะ ซุมื้อนี้เนาะครับเนาะ เอ้า ก็อาศัยเทคโนโลยีมาเข้ามาซ่อย ก็ถือว่ารวดเร็วทันใจพี่น้อง แต่ว่าผู้ที่บ่มีเล้าบ่มีซานก็ให้เอาสังกะสีเอาหยังมาแอ้มให้มันเป็นเล้าขึ้นมา เดี๋ยวเจ้าหน้าที่เพิ่นก็จะออกมาตรวจคือเก่าเนาะครับเนาะ แต่ว่าตอนขึ้นทะเบียนเนี่ยให้ขึ้นทะเบียนทางรัฐเอา ทางแอปเอาพี่น้อง แอป BBC Mobile น่ะ ของธนาคาร ธ.ก.ส. เนาะครับเนาะ มันสิได้ง่ายพี่น้องตอนนี้ เสร็จแล้วพอขึ้นทะเบียนเรียบร้อยแล้ว ทางเจ้าหน้าที่เพิ่นก็จะรวบรวมว่ามีไผแน่ เสร็จแล้วเพิ่นก็จะออกมานัดหมาย โทรเขาแจ้งมานัดหมายให้ผู้นำชุมชนประกาศว่าจะออกมาตรวจเล้าหรือว่าวัดเล้าว่ามีข้าวอีหลีบ่ มีข้าวจักตันจักตัน เพิ่นก็จะประเมินมาให้เนาะครับเนาะ เข้าร่วมโครงการ ก็ถือว่ารวดเร็วทันใจอยู่ปีนี้ ก่อนจากกันพี่น้อง พ่อใหญ่การฝากปุ๋ยขี้ไก่อัดเม็ดเด้อพี่น้องเด้อ ของพ่อใหญ่การเนาะครับเนาะ ปุ๋ยขี้ไก่อัดเม็ดสามารถใส่เครื่องพ่นได้ เอาไปใส่ไฮ่ใส่นา เอาไปใส่มันสำปะหลัง เอาไปใส่อ้อย เอาไปใส่ปาล์ม เอาไปใส่ยาง ใส่ได้เบิดซุแนว บ่มีพิษบ่มีภัยนะครับเนาะ ดีกว่าขี้ไก่แกบหลายเท่า เอาไปใส่ไฮ่ใส่นาเฮาก็ได้ ปุ๋ยสูตรเริ่มต้นเนาะครับเนาะ ขี้ไก่อัดเม็ดเด้อพี่น้องเด้อ ฝากไว้นำ ส่งทั่วราชอาณาจักรพี่น้อง ส่งทั่วราชอาณาจักร ปุ๋ยขี้ไก่อัดเม็ดสามารถไปใส่เครื่องพ่นได้เด้อพี่น้องเด้อ ถ้าไผอยากให้มันงามๆ อยากได้ผลผลิตหลายๆ ก็ใส่หลายๆ พี่น้อง ปุ๋ยตัวนี้เนาะครับเนาะ ผสมโดโลไมต์ ป้องกันโรครากพืชรากเน่า ใบโรคเน่า ใบโรคพืชต่างๆ ได้เนาะครับเนาะ ป้องใส่ไว้เรียบร้อยแล้ว ตอนนี้ก็จัดจำหน่ายคือเก่าพี่น้อง จัดจำหน่ายคือเก่า 100 กระสอบในราคาส่งเด้อพี่น้องเด้อ ราคาส่ง 100 กระสอบ พ่อใหญ่การถึงจะส่งได้เนาะครับเนาะ สองสามกระสอบพ่อใหญ่การบ่สามารถส่งให้ได้ แต่ว่าถ้าสั่ง 100 กระสอบพ่อใหญ่การจะส่งให้เลย พร้อมกับเชื้อนะครับเนาะ พร้อมกับเชื้อ แล้วก็แถมปุ๋ยไปให้อีกนำสักสองกระสอบเนาะ สั่ง 100 กระสอบนี่ สนใจก็สั่งมาได้เด้อพี่น้องเด้อ เรื่องราคาปุ๋ยขี้ไก่อัดเม็ด กระสอบหนึ่งมีน้ำหนัก 50 กิโลพุ้นเด้ ส่ำราคาปุ๋ยเคมี ส่ำน้ำหนักปุ๋ยเคมีเลยนะครับเนาะ แต่ว่าราคาถูกกว่าหลายเท่าพี่น้อง ประหยัดต้นทุน เกษตรกรก็หันมาใส่หลายพี่น้องนะครับเนาะ พ่อใหญ่การฝากไว้ จั่งใดก็โทรสั่งพ่อใหญ่การได้ 065-271-9722 เริ่มส่งแล้วพี่น้อง เริ่มผลิตออกมาแล้ว ว่างจากไฮ่นาแล้วเนาะครับเนาะ เริ่มส่งแล้ว ฟ้าวส่งเด้อพี่น้องเด้อ ช่วงนี้พ่อใหญ่การมีโปรโมชั่นให้อยู่นะครับเนาะ มีโปรโมชั่นให้อยู่ก่อนปีใหม่ จั่งใดก็โทรมาสอบถามก่อนก็ได้ เจอกันใหม่คลิปหน้าพี่น้อง คลิปนี้สวัสดีครับ